ভক্তমণ্ডলী, আজি এ ডিসেম্বরর 20 তারিখে, হ্যাঁ, 20/12/2025 ইংরেজি তারিখে মোরে শ্রীহরি বিষ্ণুভক্ত সংঘ ফেসবুক গ্রুপর মাননীয় অ্যাডমিন ননীগোপাল দাদাগিরকে বানা পেয়া শ্রীমদ্ভগবদ্গীতা পাঠর ফেসবুক লাইভে আনার কা আমন্ত্রণ আহান দিল হান্তে মিয়ৌ নিয়ামপারা হারৌ অইয়া শ্রীমদ্ভগবদ্গীতা পাঠ করানির খৌরাঙে লাইভে আহেসুতা। আজি মি পাঠ করা যাউরিগাতা শ্রীমদ্ভগবদ্গীতার দ্বিতীয় অধ্যায় সাংখ্য যোগর 19 নম্বর শ্লোকেত্ত 36 নম্বর শ্লোক পেয়া। মোরে আজি এসাদে গীতা পাঠর সুযোগ এহান দিলা হান্তে মি শ্রীহরি বিষ্ণুভক্ত সংঘর কর্তৃপক্ষরে হৃদয় উপা থাকাত বারো শুভেচ্ছা জানাউরি। রাধে রাধে। জয় গীতা। ভক্তমণ্ডলী, আজি মি পাঠ করা যাউরিগাতা শ্রীমদ্ভগবদ্গীতা দ্বিতীয় অধ্যায় সাংখ্য যোগর 19 নম্বর শ্লোকেত্ত 36 নম্বর শ্লোক পেয়া ভক্তমণ্ডলী। হ্যাঁ। ননীগোপাল দা রাধে রাধে। শিলা সিনহা রাধে রাধে। হাবিরে সাজারাং হমাকাত করিয়া করৌরি ভক্তমণ্ডলী। যো এনং বেত্তি হন্তারং যশ্চৈনং মন্যতে হতম্। উভৌ তৌ ন বিজানতো নায়ং হন্তি ন হন্যতে। ভক্তমণ্ডলী, যেগই জীবাত্মাগরে হন্তাগো বুলিয়া মনে করের, হন্তা মানে যেগই হত্যা করের, যেগই মারের, উগরে মাততারা হন্তা। তে যেগই জীবাত্মাগরে হন্তাগো বুলিয়া মনে করের, মারেকুরাগো বুলিয়া মনে করের, বারো কিংবা যেগই এগরে আরাক আগই মারেসিগো বুলিয়া মনে করের, নিহত বুলিয়া মনে করের, এগই জীবাত্মাগরে আরাক জীবাত্মাগই মারেসে বুলিয়া মনে করের। এ দিয়োগি প্রকৃত জ্ঞানী নাগই। প্রকৃত জ্ঞানী নাগই। যেগই জীবাত্মাগরে হন্তাগো বুলিয়া মনে করের, এগই মানু মারের, এগই অন্য জীবাত্মা উতারে মারের বুলিয়া মনে করের। বারো যেগই এ জীবাত্মাগরে আরাক আগই মারেসিগো বুলিয়া মনে করের, এরে দিয়োগি এতা জ্ঞানী নাগই, প্রকৃত জ্ঞানী নাগই। পরমেশ্বর ভগবান শ্রীকৃষ্ণই মাতেরতা। শ্রীমদ্ভগবদ্গীতা পরমেশ্বর ভগবান শ্রীকৃষ্ণর মুখনিঃসৃত বাণী। এতা টটরানির হাদিত অন্য কথা মাতানি নাও লাগের। এতা অক্ষর আকেইগো কানহানাত হমিল ভক্তমণ্ডলী। পরমেশ্বর ভগবান, স্বয়ং পরমেশ্বর ভগবান শ্রীকৃষ্ণর মুখনিঃসৃত বাণী। এতা কোনোগই মাতে নোয়ারতারা, তাম করে নোয়ারতারা। মি তাম করৌরিতা নাগই ভক্তমণ্ডলী। এতা তার কথা তাই তাম করেরতা। গুরু কৃপা, বৈষ্ণবর কৃপার ফলে এতা কথা তা নুকুলেরতা ভক্তমণ্ডলী। শ্রীমদ্ভগবদ্গীতার কথা স্বয়ং পরমেশ্বর ভগবান শ্রীকৃষ্ণর মুখনিঃসৃত বাণী এবং যেবাকা পাঠক এগই তাম করের, গুরু কৃপায় এ ব্যাসাসন এহানাত বইয়া, হ্যাঁ, গুরুদেবর মুঙহানাত থইয়া, ব্যাসাসন এহান আমার নিয়মে এই পাঠক এগর মুঙহানাত থারতা ভক্তমণ্ডলী। উসাদে গুরুদেব মুঙহানাত আছে। গুরু কৃপায়, ভক্তর কৃপায়, হ্যাঁ, বৈষ্ণবর কৃপায় স্বয়ং ভগবান শ্রীকৃষ্ণ পাঠক এগর থতাহানাত বইয়া এতা উচ্চারণ এতা করের, তা কথা তা আমার পক্ষে, সাধারণ মানুর পক্ষে পাঠ করানি সম্ভব নাগই। তার কথা তাই মাতের তাই। এসাদে নিংকরিয়া ভক্তমণ্ডলী হুনবাং, হ্যাঁ, আমি মাতেকুরা নাগই, তামকরেকুরা নাগই, তার কথা তাই তামকরতইতা, তার কৃপা অইলে কথা তা, তার কথা অইয়া নুকুলতইতা, ভক্তমণ্ডলী। হাতে উসাদে তাই তামকরে দক বুলি হাবিয়ে আশীর্বাদ দেই, ভক্তমণ্ডলী, তার কথা তাই তামকরিয়া যাক্কা। হান্তে এ শ্লোক এহানাত ভগবান শ্রীকৃষ্ণই মাতেরতা, যেগই জীবাত্মাগরে হন্তাগো বুলিয়া মনে করের, মারেকুরাগো বুলিয়া মনে করের, বারো যেগই এ জীবাত্মাগরে আরাক আগই মারেসিগো বুলিয়া মনে করের, এ দিয়োগি প্রকৃত জ্ঞানী নাগই। কারণ আত্মাগই কোনো আগরে না মারের, বা আত্মাগই কোনো আরাক জীবাত্মাগরে না মারের। বারো আরাক জীবাত্মাগর দ্বারা এগো নিহত নার, আরাক জীবাত্মাগই এগরে মারে নোয়ারের। ন জায়তে ম্রিয়তে বা কদাচিন্, নায়ং ভূত্বা ভবিতা বা ন ভূয়ঃ। অজো নিত্যঃ শাশ্বতোঽয়ং পুরাণো, ন হন্যতে হন্যমানে শরীরে। আত্মাগো কোনো সময় জরম নার। আত্মাগরতা কোনো সময় জরম অনার ব্যাপার এহান নেই। এগো কোনো সময় জরম নার, কোনো সময় না মরের। আত্মাগো কোনো সময় জরম নার, কোনো সময় না মরের। এগরতা জন্মও নেই, মৃত্যুও নেই। কোনো সময় এগো উৎপত্তি না অর। উৎপন্ন না অর। এগরতা কোনো সময় উৎপত্তি নেই। না অসিল, উৎপত্তি না অসিল। এগো কোনো সময় উৎপত্তি না অসিল, এবাকাও না অর, ভবিষ্যতেও কোনো সময় এগর উৎপত্তি না অইতই। আত্মা এগো জন্মরহিত, জন্মরহিত মানে এগো জরম অনা টনা নেই, মানে জন্মরহিত, যেগরতা জরম অনা নেই, ওগরে মাতে জন্মরহিত। শাশ্বত, এগো চিরস্থায়ীগো। শাশ্বত মানে এগো চিরস্থায়ীগো, নিত্য, এগো নিত্য বর্তমান, নিক্কা নিক্কা থারগো। নিক্কা নিক্কা থারগো, হাবি সময় বর্তমান থারগো, বলো নিত্য। বারো পুরাতন, এগো হাবিত্ত পুরানাগো, পুরানাগো। তে এগো জন্মরহিত অইলেও, চিরস্থায়ী অইলেও, নিত্য অইলেও, পুরানা অইলেও, এগো হাবি সময় নুয়াগো। হাবি সময় নুয়াগো, নমুনা খালো থারগো। আত্মাগো কোনো সময় পুরানা নার। এগো হাবি সময় নুয়াগো। এগো হাবিত্ত পুরানাগো, কিন্তু হাবি সময় নুয়া অইয়া থার। এগো জরম অনা নাও লাগে, এগো জরম না অর। এগো হাবি সময় আছেগো, এগো বারো জরম অনা না লাগের, এগোরতা জরম অনা নেই, মরণ অনাও নেই। এগো শাশ্বতগো, চিরস্থায়ীগো। এগো নিত্য হাবি সময় থারগো। এগো হাবিত্ত পুরানাগো, কিন্তু তাইলেও এগো হাবি সময় নুয়াগো ইয়া থার, চিরনবীন। চিরনবীন বুলে চিরদিন এগো নুয়া ইয়া থারগো। গাড়ি এগো, দেহগো নষ্ট ইয়া গেলেগাও, দেহগো নষ্ট ইয়া গেলেগাও, আত্মাগো কোনো সময় নষ্ট নার। দেহ এগো নষ্ট অইয়া গেলেগাও আত্মা এগো কোনো সময় নষ্ট নার। ভক্তমণ্ডলী, বেদাবিনাশিনং নিত্যং য এনমজমব্যয়ম্। কথং স পুরুষঃ পার্থ কং ঘাতয়তি হন্তি কম্। হে পার্থ, ভগবান শ্রীকৃষ্ণ মাতেরতা, হে পার্থ, যেগই আত্মাগরে অবিনাশী বুলিয়া হারপাসে, জানের, যেগই আত্মাগরে অবিনাশী বুলিয়া জানের, বারো চিরস্থায়ীগো বুলিয়া হারপাসে, জন্মরহিত বুলিয়া হারপাসে, এগরতা জরম অনা কিতা উসাদে ব্যাপার নেই। জন্মরহিত বুলিয়া হারপাসে, যেগই অক্ষয়ী বুলিয়া হারপাসে, এগরতা ক্ষয় নেই, এগো কোনো সময় ক্ষয় নার, এগো অক্ষয়ীগো। পার্থিব যত জিনিস আছে, তা হাব্বি ক্ষয় অর, এমনকি দেহগো পেয়া ক্ষয় অর, কিন্তু আত্মাগত অক্ষয়, কোনো সময় ক্ষয় নার। এসাদে তত্ত্বতা, হ্যাঁ, যেগই এসাদে তত্ত্বতা হারপাসে, যেগই কোনোগরে হত্যা করে নোয়ারের, কোনোগরে মারে নোয়ারের, বারো কোনো আগরে মারানির কারণহানও অনা নোয়ারের। হ্যাঁ, মাতেরতা কিতা, যেগই আত্মাগরে অবিনাশী বুলিয়া হারপাসে, চিরস্থায়ী বুলিয়া হারপাসে, জন্মরহিত বুলিয়া হারপাসে, আর অক্ষয় বুলিয়া হারপাসে, ভগবান শ্রীকৃষ্ণই মাতেরতা ঔগই কিসাদে কোনো আগরে হত্যা করে পারেরতা, মারে পারেরতা, বা কোনো আগর হত্যার কারণহান অনা পারেরতা বুলিয়া ভগবান শ্রীকৃষ্ণ অর্জুনরে প্রশ্ন করেরতা, তি যেসাদে খালকরর, দুঃখ করর, অর্জুন এগই আত্মীয় স্বজন এতা হাবিরে, বন্ধু বান্ধব এতা হাবিরে কিসাদে মারতৌতা বুলিয়া এসাদে চিন্তা করের হাতে ভগবান শ্রীকৃষ্ণই মাতেরতা যেগই আত্মাগরে অবিনাশী বুলিয়া হারপাসে। যেগই আত্মা এগরে অবিনাশী বুলিয়া হারপাসে। চিরস্থায়ী শাশ্বত, চিরস্থায়ী জন্মরহিত বারো অক্ষয় বুলিয়া হারপাসে। ঔগই কিসাদে কোনো আগরে হত্যা করে পারেরতা, বা কোনো আগর হত্যার মরানির কারণহান অনা পারেরতা। এসাদে ভগবান শ্রীকৃষ্ণ অর্জুনরে প্রশ্ন করেরতা, ভক্তমণ্ডলী। বাসাংসি জীর্ণানি যথা বিহায় নবানি গৃহ্ণাতি নরোऽপরাণি। তথা শরীরাণি বিহায় জীর্ণান্যন্যানি সংযাতি নবানি দেহী। মানু এতাই যেসাদে পুরানা সিরা ফিজেত উহানরে পরিত্যাগ করিয়া নুয়া ফিজেত আকহান পরিধান করতারা, পিদতারা, ঔসাদে দেহি এগইয়ৌ, দেহিগো মানে ওরে দেহিগর ভিতরে যে, দেহগর ভিতরে যে আত্মাগো আছে, উগরে মাততারাতা দেহিগো। আসল মালিক উগো। দেহগর মালিক অইল আত্মাগো। ও আত্মাগো। দেহি এগোয়ৌ তার পুরানা দেহগো পরিত্যাগ করিয়া নুয়া দেহ আগো ধারণ করের। ভক্তমণ্ডলী, মানুয়ে যেসাদে পুরানা ফিজেতুহান, পুরানা সিরা ফিজেতুহান পরিত্যাগ করলাক করি নুয়া হব্বা হব্বা ফিজেত পিতারা, ঠিক ঔসাদে দেহি এগো, এ দেহি এগো মানে দেহগর ভিতরে আছে আত্মাগো। যেসাদে মানুয়ে পুরানা সিরা ফিজেতুহান পরিত্যাগ করিয়া নুয়া নুয়া ফিজেত পিতারা, ঔসাদে দেহিগয়ৌ, দেহগর ভিতরে আছে আত্মা ঔগয়ৌ, তার পুরানা দেহগো, পুরানা জরাজীর্ণ, জরাগ্রস্ত দেহগো পরিত্যাগ করিয়া নুয়া নৌ নৌ করের দেহ আগো গ্রহণ করে। নৈনং ছিন্দন্তি শস্ত্রাণি, নৈনং দহতি পাবকঃ, ন চৈনং ক্লেদয়ন্ত্যাপো ন শোষয়তি মারুতঃ। আত্মাগরে অস্ত্রলো কাপানি না করের, জিগলো পুরানি না করের, পানিলো তিঙানি না করের, বৌহানলো হুকানিও না করের। আত্মা এগরে অস্ত্রলো কাপানি না করের, জিগলো পুরানি না করের, পানিলো তিঙানি না করের, বৌহানলো হুকানিও না করের। অচ্ছেদ্যোয়মদাহ্যোয়মক্লেদ্যো শোষ্য এব চ। নিত্যঃ সর্বগতঃ স্থাণুরচলোয়ং সনাতনঃ। আত্মা এগো অচ্ছেদ্য, ছিড়ানি না করের, অদাহ্য, পুরানি না করের, অক্লেদ্য, তিঙানি না করের, অশোষ্য, হুকানিও না করের। আত্মা এগো চিরস্থায়ীগো, সর্বব্যাপ্তগো। সর্বব্যাপ্ত অর্থাৎ হাবিগদে হাব্বি জাগা হাবদিয়া থাপানেরগো। আত্মা এগো অচ্ছেদ্য, ছেদন করানি না করের, ছিড়ানি না করের, আত্মাগরে ছিড়ানি না করের, ভক্তমণ্ডলী। অদাহ্য, পুড়ানি না করের, জিগল পুড়ানি না করের, ভক্তমণ্ডলী। অক্লেদ্য, পানিলো তিঙানি না করের, বারো অশোষ্য, বৌহারলো হুকানি না করের। আত্মা চিরস্থায়ী গো, আত্মা এগো চিরস্থায়ী গো, সর্বব্যাপ্ত গো, হাবি জাগা হাপ দিয়া থার গো, অপরিবর্তনীয় গো। এগরতা কোনো পরিবর্তন নার। অচল, এগো জাগা খানাত থার গো, এগো লরণ চরণ করের গো না গো। অচল। ও সনাতন। এগো হাব্বি সময় নমুনা খালো থার গো। সনাতন। আত্মা এগো অচ্ছেদ্য, ছিড়ানি না করের, পুড়ানি না করের, তিঙানি না করের, হুকানি না করের। আত্মা এগো চিরস্থায়ী গো। সর্বব্যাপ্ত, হাবি বারা হাপ দিয়া থার গো। অপরিবর্তনীয় গো, অচল বারো সনাতন গো। অব্যক্তোঽয়মচিন্তোঽয়মবিকার্যোঽয়মুচ্যতে। তস্মাদেকং বিদিত্বৈনং নানুশোচিতুমর্হসি। আত্মা এগো অব্যক্তগ। অব্যক্ত মানে অপ্রকাশিত, অপ্রকাশিত। যেগরে আহিলো না দেখতারা, অব্যক্তগ, প্রকাশিত নাসে, মানে কোনোগই না দেখেসি আত্মাগ। হলো অব্যক্তগ। অচিন্ত, চিন্তার অতীতগ। এগরে চিন্তা করিয়া হারপানি সম্ভব নাগই। বারো অবিকারীগ। এগর কোনো পরিবর্তন না, এগর কোনো বিকার নেই, নমুনা খাল্লো থারগ, আত্মাগ। আত্মাগ অব্যক্তগ, অপ্রকাশিতগ, আহিলো না দেখতারাগ, অচিন্ত, চিন্তা করিয়া হারপানি অসম্ভব। এ আত্মাগ অচিন্তগ, চিন্তার অতীতগ, অবিকারী, যেগর কোনো পরিবর্তন না। অবিকারীগ বুলিয়া, অব্যক্ত অচিন্ত বারো অবিকারীগ বুলিয়া শাস্ত্রত উল্লেখ করানি অসে। শাস্ত্রত এসাদে বর্ণনা আছে, আত্মাগ, হ্যাঁ, অব্যক্তগ, অচিন্তগ, আর অবিকারীগ। অতএব, এরে সনাতন আত্মাগর সম্বন্ধে, জীবগর সনাতন স্বরূপ এহান সম্বন্ধে এ তত্ত্বহান হারপেয়া, স্বরূপ এহান সম্বন্ধে, স্বরূপ এহানর তত্ত্বহান হারপেয়া, দেহগরকা বুলিয়া দুঃখ করানি তরতা উচিত নেই। হে অর্জুন, পরমেশ্বর ভগবান শ্রীকৃষ্ণই মাতেরতা। এসাদে আত্মাগর স্বরূপ এহান হারপেয়া, আত্মাগ কিসাদেগ? অব্যক্তগ, অপ্রকাশিতগ, চিন্তার অতীতগ, অবিকারীগ, এগরতা কোনো পরিবর্তন নাই। এসাদে স্বরূপ এহান হারপেয়া, আত্মাগরে চিনিয়া, তরতা এসাদে দেহগরকা বুলিয়া দুঃখ করানি উচিত নেই। দেহ কিগ? এগ ইলতাই পোশাকখানর সাদে। এগ পরিবর্তনর, এগ নষ্ট অইয়া যারগা, দেহগ নষ্ট অইয়া যারগা, কিন্তু আত্মাগতে কোনো সময় নষ্ট নার, যেগ চির শাশ্বত, চিরস্থায়ীগ। তে এগরকা বুলিয়া, দেহগরকা বুলিয়া চিন্তা করিয়া কিয়া হিন পারতা? এসাদে চিন্তা করানি তরতা উচিত নেই। কিয়া বুলে আসল পরিচয়হান তরতা ইলতাই আত্মাগ। আত্মাগ চিরস্থায়ীগ। উগতে হাবি সময় নমুনাখানাত থার। তে দেহগ নষ্ট অর, এহানর কা তে তরতা চিন্তা করানি উচিত নেই বুলিয়া পরমেশ্বর ভগবান শ্রীকৃষ্ণই অর্জুনরে মাতেরতা। অথ চৈনং নিত্যজাতং নিত্যং বা মন্যসে মৃতম্। তথাপি ত্বং মহাবাহো নৈনং শোচিতুমর্হসি। হে মহাবাহু, আর যদি তি মনে করর যে আত্মাগ বারবার জরম অর, তি যদি মনে করর আত্মাগ বারে বারে জরম অর, বারো মরানিও মরের, বারে বারে জরম অর, বারে বারে মরের, এসাদে যদি তি মনে করর, উহান অইলেও তরতা দুঃখ করানি, চিন্তা করানির উচিত নেই। হে মহাবাহু, বারো তি যদি মনে করর আত্মাগ বারে বারে জরম অর, বারে বারে মরের, উহান অইলেও তরতা এসাদে চিন্তা করানি, দুঃখ করানি উচিত নেই। জাতস্য হি ধ্রুবো মৃত্যুর্ধ্রুবং জন্ম মৃতস্য চ। তস্মাদপরিহার্যেऽর্থে ন ত্বং শোচিতুমর্হসি। যেগ জরমসে, উগ যেসাদেউ মরতই। যেগরতা জরম এহান অইয়া আছে, জনম এহান অইয়া আছে, উগরতা যেসাদেউ মরানি লাগতই। ভক্তমণ্ডলী, বারো, যেগ মরেছে, যেগরতা মৃত্যু এহান অইয়া আছে, উগ বারো জরমনা লাগতই। এসাদে জরমনা বারো লাগতই। যেগ মরেছে উগ বারো জরমনা লাগতই। আর যেগ জরমসে উগরতা যেসাদেউ মরানি লাগতই। ভক্তমণ্ডলী, পরমেশ্বর ভগবান শ্রীকৃষ্ণই মাতেরতা। যেগ জরমসে, এগ যেসাদেউ বারো মরতইগ। আর যেগ মরিয়া হদাসে, উগ বারো বারো আইয়া জরমনা লাগতই। অতএব, এহানে নিয়মহান, এহানে নিয়মহান, যেগ জরমসে উগ বারো জরমনা লাগতই, যেগ মরেসে উগ বারো, যেগ জরমসে উগ মরানি লাগতই, আর যেগ মরেসে উগ বারো জরমনা লাগতই, এহানেই জগৎ এহানর নিয়মহান। নিয়মহান হানতে, এতা ব্যাপারলো, অপরিহার্য, এতা ব্যাপারলো চিন্তা করিয়া, অপরিহার্য কর্তব্যহান সম্পাদন করানির সময় তোর যে কর্তব্যহান তি করাত আহেসত, ও অপরিহার্য কর্তব্য, তো যেহান পরিত্যাগ করানি নাকরের কর্তব্যহান করানির সময়, এতা তালো চিন্তা করানি তোরতা উচিত নেই। যেগরতা জরমেহান অয়া হদাসে, ঔগ যেসাদেউ মরতই। বারো যেগ মরিয়া হদাসে, ঔগরতা বারো যেসাদেউ জরম অনা লাগতই। এ যে নিয়ম এহান, প্রকৃতির নিয়ম এহান, জগত এহানর নিয়ম এহান, হাব্বি সময় চলিয়া আহেরহান। হান্তে তোর এ অপরিহার্য কর্তব্যহান সম্পাদন করানির সময় এতা তা চিন্তা করানি তোরতা, এতা তা চিন্তালো দুঃখ করানি তোরতা উচিত নেই। ভক্তমণ্ডলী, পরমেশ্বর ভগবান শ্রীকৃষ্ণ গীতা, গীত শব্দগর বহুবচনে গীতা। ভগবান শ্রীকৃষ্ণর এলাহান, এলাহান হান্তে, এসাদে এলাদে এলাদে দিলে, তার এলাহান হুতুমো এলাহান অর ভক্তমণ্ডলী। তো ভাবলো আজি এলালো গীতাহান পাঠ করুরিতা ভক্তমণ্ডলী। গীতা, গীত বুলেছি হান্তে, এলাখানি তাম করেছু হান্তে। খানি আহান এলা দেনার অভ্যাস আহান আছে হান্তে। এলাহানলো আজি গীতাহান সম্পূর্ণ তাম করুরিতা ভক্তমণ্ডলী। যেগরতা জরমেহান অয়া হদাসে, ঔগরতা যেসাদেউ মরানি লাগতই, যেগরতা মরণেহান অয়া হদাসে, ঔগরতাও যেসাদেউ বারো জরম অনা লাগতই। ভক্তমণ্ডলী, কিন্তু দেহগতে নষ্ট অয়া হদেইলে বারো সেঙকরে ঔসাদে দেহ আগ নাগর। এগ ক্ষিতি অপ তেজ মরুৎ ব্যোম পঞ্চভূতর সৃষ্ট দেহগ, এ জগত এহানর জিনিসলো হঙকরেছি দেহগ। ক্ষিতি অপ তেজ মরুৎ ব্যোম। ক্ষিতি মানে মাটি, অপ মানে পানি, তেজ মানে জিগ, মরুৎ মানে বৌহান, ব্যোম মানে আকাশ। এরে পাঁচহান জিনিসলো দেহগ হঙকরেছিগ, অনিত্য জিনিসলো হঙকরেছি হান্তে এগতে নষ্ট অইলে অনিত্য জিনিস এতার লগে মিশিয়া যিতইগা। কিন্তু আত্মাগতে মরেরগ নাগই, এগ নমুনা খালো থারগ। এগরকা বুলিয়া আমি চিন্তা করিয়ার, কিন্তু দেহগরকা চিন্তা করিয়ার, কিন্তু যেগ অবিনাশী, হাব্বি সময় চিরস্থায়ী থার ভগবানর অংশগ, উগরকা, উগর সদ্গতিরকা আমি চিন্তা না করিয়ার। আমার দেহগর সেবা করাত আমি গই গই আসি ভক্তমণ্ডলী। এগরকা দুঃখ করিয়ার। আরে আত্মাগ যেগ আসল রূপহান উগ নাও মরেছে, উগরকাতে চিন্তা না করিয়ার।